안녕하세요. 계속해서 31번부터 다시 휴대폰 버전으로 한번 찍어 보겠습니다. 자, 우리 영상은 바로 이제 시험 치고 난 뒤에 올리는 게 아니라 뒷북 영상이죠. 이게 왜 그런가 하면은 우리 수업을 한번 들어보다 보면은 공부하기 싫어집니다. 그죠? 제가 늘 강조드리는 거는 두 가지인데, 수능이 이제 폴맷이 좀 멍성하다. 한 10년 동안 같은 폴맷으로 되어 있기 때문에 어떤 패턴화를 그리게 된다. 그래서 이렇게 가면 실력과 상관없이 변별력 없게 한 우리 중학교 한 3학년도 2등급이나 1등급이 나올 수가 있다라는 거를 제가 계속 고발해 오고 있고요. 하나는 또 뭔가 하면 수능 문장이 굉장히 아름답습니다. 이게 영어 자체를 검증하고 이제 평가하는 거는 토익이 좋죠. 근데 이제 그러니까 내 말은 수능 정도의 어떤 그 대학생들이 쓰는 어떤 수준의 어떤 영어라면 말이죠. 근데 이제 수능은 지배자들의 언어고, 철학자들이나 그 인문학자들, 과학자들, 그러니까 우리 인구 85 인구 중에서 요 탑 티어 0.1%나 0.001% 정도의 되는 평생 공부한 양반들의 언어죠. 그래서 그리고 또 이제 우리 수능이라는 그 학술이라는 게 사실은 결국에는 우리 인간의 어떤 인식의 어떤 기품이 또는 이제 우리 인간이 이제 사물을 좀 생뚱맞게 생경스럽게 봐야 되죠. 그죠? 그 같은 현상이라도 뜻을 정확하게 전달하는 토익하고는 다르게 그 어떤 루틴, 우리가 가장 평범한 것을 가장 생경스럽게 이야기하는 것이 수능이에요. 그래서 수능 문장은 학자들의 문장이고요. 또는 이제 아까도 얘기했듯이 늘 말하듯이 지배자들의 언어. 왜냐하면 지배자들의 어젠다에 관련된 이야기들이 수능에는 나옵니다. 근데 이제 해석하지 못하도록 되어 있죠. 근데 이제 해석하지 못하도록 되어 있다기보다는 평가원에서 워딩을 좀 잘못 하셔가지고 해석하지 못하도록 자꾸 이렇게 유도하는 그런 느낌을 많이 받아요. 왜냐하면 한 20년 동안 이 수능을 하다 보면은 이거 왜 계속 틀리는 거를 쭉 밀고 있지라고 보면 어느 순간 접근하지 못하도록 하는 그런 느낌을 좀 받죠. 그래서 이제 두 가지, 이제 아까 첫 번째는 환경이 이렇게 짜지게 되면 어떤 특정한 패턴을 그릴 수밖에 없다. 그래서 그 패턴을 따라가면 쉽게 답이 구해진다. 이게 첫 번째. 두 번째는 수능의 정말 아름다운 이야기들을 접근하지 못하도록 평가원에서 한국말로 이상하게 해석을 하신다. 이 두 가지를 한 4년 동안 고발하고 있었죠. 그죠? 예, 그리고 또 제가, 경상도 아저씨다 보니까, 발음이 별로 좋지 않습니다. 한국어나 영어나, 그죠? 근데 이제, 저는, 이제, 하고 어를 난 구분한다고 생각을 했는데, 서울에서, 이제, 어린 시절, 이제 올라가가지고 한번 살아보니까, 이 서울 사람들이 자꾸 이걸 지적을 하더라고. 그래서, 내가 구분 못하는 사람이네? 근데, 근데 이제 중요한 건 쌀하고, 살은 저는 구분합니다. 그죠? 그래서 이제 누가 그 얘기를 하더라고요. 컨저베이셔니스트가 아니고 컨설베이셔니스트라고 썰을 발음을 좀 해라 라고 하시는 분이 계셔서 이제 앞으로 이제 컨설베이셔니스트라고 해보겠습니다. 네. 그래 좀 고쳐주면 좋죠. 그렇죠. 그래서 따라 보겠습니다. 자, 그래서 이제 이 얘기를 좀 다시 한 번 더 설명을 드리는데요. 저는 늘 말씀드리지만 여기서까지 읽으면 웬만하면 답이 나오는데, 이제 프레저베이셔니스트들이 예를 들어서 이게 A라고 봅시다. A라는 짓거리를 합니다. 뭐보다는 여기 보면 제가 그래서 여기 rather이라고 나오죠, 그죠? rather이라고 나오고 여기는 뭐예요? B 이렇게 되죠, 그죠? B보다는 A라는 행위를 하시는 분이 프레저베이셔니스트입니다라고 이야기가 나오고, 이 얘기를 가지고 이 선지의 답을 못 찾겠더라고요. 그래서 제가 한 칸 더 올라가려고 그러다가, 요렇게 보통 이제 요렇게 가고, 요렇게 간다 그랬는데, 자, 빈칸은요, 빈칸도 한번 읽어볼 필요가 있어요. 요렇게, 그죠? 근데 이제 빈칸에는 뭐가 나오는가 하면, 컨설베이셔니스트가 나오죠? 요렇게. 그럼 이거는 빨갛게 칠하는 게 맞겠죠? 밑에 여기 나오는 거죠? 컨설베이셔니스트니까 이거 뭔가를 보존하는 사람들이고, 그리고 이제 프레저베이셔니스트도 뭔가를 보존하는 사람들인데, 그러면 이렇게만 딱 보면 우리 수능 고인물들 같은 경우는 어떻게 생각되는가 하면은요, 두 가지 방법이 제시되는 거구나.
라고 생각하면 돼요. 그죠? 요 짧은 순간에 한 두 가지 정도의 전개를 가지며 이 둘 다 보존하시는 분들인데 보존하는 방식이 좀 다르다든지 아니면 어떤 방향성이 다르다든지 이런 이야기를 대부분 하거든요. 그리고 여기에 첫 번째 그래서 보면 요렇게 나오고 또 요렇게 나오잖아요. 그죠? 그러면 다 됐죠. 그러면 중요한 거는 여기 나오는 그러니까 지금 여기 나오는 요 얘기는 요 얘기죠. 그렇죠? 자, 그 제가 설명해서 그렇지. 그 제가 하락하는 방식대로 한다면 요게 요렇게 선정하는 데는 5초에서 10초 각. 그렇죠? 한 1년 정도 수능을 공부해 본 친구들 같은 경우는 이거 한 5초 각이거든요. 그럼 요게 이 가장 가까운 거. 그러니까 리스토어이 뭔가 복구하는 거 아니에요? 그리고 리페어는 뭔가 개선하는 거죠. 개선하고 복구하는 거에 가장 가까운 단어는 디자이얼드인데 디자이얼드를 제가 이게 바람직한이라는 표현보다는 요즘 이게 스펙트럼이 너무 넓어가지고 디자이얼드 그죠? 한 목적성인 그런 느낌도 있고요. 뭐 용도에 맞는 뭐 이런 느낌도 있어요. 이게 용도라는 표현이 있더라고 그죠? 사용하는 데 있어서 적합한 이런 뜻으로도 쓰이거든요. 디자이얼드란 말이 굉장히 좀 뭐랄까 이제 스펙트럼이 넓어요. 근데 이제 그걸 바람직한보다도 이제 이렇게 뭐 사용할 만한 적합한 그죠? 목적성에 사용하고 적용되는 그런 뉘앙스를 디자이얼드로 보시면 되지 않겠나 싶어요. 그 최근에 제가 왜 스트럭처럴이라는 스트럭처럴 그죠? 이라는 이게 원래는 구조란 뜻인데 제가 우리 아저씨 아줌마들 같은 경우는 구조적으로란 말을 제가 좀 잘 쓰지 않았거든요. 그래서 이걸 체계적으로 뭔가 시스테미컬한 그런 것으로 이제 해석하면 된다는데 요즘 뭐 챗 GPT도 그렇고 요즘 하도 이제 구조적이란 말을 많이 하기 때문에 한국어가 좀 변했죠. 그죠? 그러니까 요즘 구조적으로라고 얘기하지만 이걸 옛날에는 체계적으로 했지만 이제 지금 워딩이 좀 바뀌어가지고 이렇게 되는데 디자이얼드 같은 경우는 바람직한도 되지만은 뭔가 목적성에 맞는 이런 뜻으로 많이 나옵니다. 네, 그래서 지금 일단은 지금 저는 그 시험 끝나고 난 뒤에 수업을 또는 이제 공부를 어떻게 하느냐. 물론 이제 기말고사에 이걸 하시는 분들은 전체 다 읽어야 됩니다. 그런데 기본적으로 생뚱맞게 하기. 그러니까 어떤 굉장히 평범한 이야기를 나는 이걸 갖다가 루틴 속에서 그러니까 우리 인간들이 인류는 이걸 루틴 속에서 아무렇지 않게 보지만 나는 이걸 굉장히 생경스럽게 본다네. 그래서 이렇게 내가 한 이 말이 이 말이고 그래서 그 말은 이걸로 귀결될 수 있지가 되는 거죠. 그래서 근데 이제 말씀드리는 게 뭐죠? 우리는 이제 전체를 봐야지 이야기를 할 수 있다라고 착각하지만 기본적으로는 제일 끝마칠 때 가장 무게를 실는 이야기가 여기 나올 수밖에 없는 구조죠. 자, 그죠? 근데 이제 또 재밌는 건 뭔가 하면은 영어는 두 갈씩이기 때문에 첫 번째 문장을 잘 읽어야 된다. 뭐 이렇게 얘기를 많이 하죠. 그래서 이제 우리 친구들 같은 경우는 이제 끝까지 다 보지 않으면 되게 불안한데 근본적으로는 여기서 말 다 동의어 반복을 하고 있죠. 수학적 전개 방식이 바로 이제 영어의 전개 방식이라고 보시면 됩니다. 자, 그래서 31번을 다시 한번 더 찍어 봤습니다. 자, 32번까지 하고 마치겠습니다. 두 문제만 하죠. 그죠? 자, 32번은 제가 어떻게 풀었는가 하면은요, 우선 제가 늘 말씀드리는 게 뭔가 하면 이거예요. 제시어. 그 다음에 제일 마지막 부분. 그 다음에 코트 온 코트. 그 다음에 이탈릭스 있죠? 이런 게 이탈릭스죠? 그 다음에 이제 숫자. 다시 한번 제시어. 여기 1번. 그 다음에 제일 마지막 부분 2번. 그 다음에 코트 온 코트 3번. 그 다음에 이탈릭스 4번. 그 다음에 숫자가 이제 숫자의 추이 이걸로 이제 문법이나 문법이란다 빈칸이나 주제 같은 것들을 이제 고를 수가 있습니다. 저는 이제 이 문장에서 이 코트 온 코트가 이제 제일 마지막에 있죠. 그러면 제일 마지막에 있고 그 다음에 이제 제시어에 보면 인간이 요래 나오고요, 우주가 요래 나오고 그죠? 포어가 요래 나오잖아요, 그죠? 그러면 이 문장이 가장 중요한 말이 되는 거죠. 그래서 그 제일 마지막 부분에 여기 보세요. 사람이 나오죠? 근데 사람이 나온단 말이에요. 그 다음에 이제 no라는 말이 difficult하고 같죠? 그러면 요 빈칸 문제는 요 얘기가 아닌가. 다시 한번 더. 제가 지금 전체적인 이야기를
이제 설명드리고 이렇게 봅니다라고 설명해서 그렇지, 요게 좀 익숙한 친구들은 요렇게 해가 딱 직관적으로 딱 보면 이게 한 5초 각이죠. 아무리 늦어도 정성스럽게 읽어도 10초에서 벗어나지 않습니다. 그래서 이게 비밀을 지킬 수 없죠. 지키다 또는 비밀을 지키다, 뭔가 감추다는 얘기죠. 그래서 보면 감추다는 이거밖에 없거든요. 그렇잖아요. 그래서 답이 이건가? 라고 찍는 데는 5초에서 10초 각이죠. 그리고 난 뒤에 그걸 확인해 보면 되는데, 웬만하면 답이 99%는 여기에요. 그러니까 95%에서 99%는 제가 말씀드리는 그대로의 형태가 나오면 어때요? 1등급 나오죠. 왜냐하면 90점만 넘어도 상대평가가 아니고 절대평가이기 때문에 재수가 있는 그날 운이 좋으면 그냥 1등급이 나와요. 어처구니 없게. 근데 이제 이게 내가 생각하고 뭔가를 틀리면 안 된다라는 그런 것 때문에 좀 더 이제 부담감이 실리니까 잘 못 보니까 어떻게 되는가 하면 이제 잘 못 치는 거죠. 그리고 제일 마지막 보고 쳐라고 하면 대부분 우리 친구들이 내 말 듣고 치냐 하면 아니에요. 그건 기본적으로 우리 학원에서 모의고사 볼 때는 제일 마지막 보고 하다가 실제 시험에서는 우리 친구들이 보면 처음부터 끝까지 다 읽는 친구들이 많습니다. 그렇죠. 뭐 그래서 제 거는 그냥 한번 참고하시고, 저는 지금 그럼에도 이런 어떤 형태적 어떤 패턴 때문에 쉽게 답을 구할 수 있어서 좀 엉성하다는 걸 계속 말씀드리고 있죠. 그죠? 네. 그래, 답은 2번 맞습니다. 32번의 답이 2번 맞죠? 아까 이것도 2번이었고, 그죠? 어디 갔노? 네, 이거, 아니, 31번은 여기 보면 1번이었죠? 1번. 네. 일단 요렇게 우선 두 문제만 올리겠습니다. 수업 끝.